修例運動，佢除咗係一啲街頭運動，其實揭發咗我哋香港好多體制上嘅不公，帶動到大家再去反思，到底有啲咩嘢嘢係真係可以為到我哋未來着想。咁咧，現正見到咧，警察個防線咧已經去到咧。我相信，除咗某程度上嘅貼票之外，呢一個地方咧，其實都仲有其他選民嘅。經過呢啲事態發展之後，佢哋都有思考。11月區議會選舉，一股反自動當選力量冒起。冇資源、冇裝腳、冇從政經驗的政治素人由零開始。其實很多網民都要呼籲話，不如去咁多區一起打白區反自動當選。依家有呢個機會可以作出改變的時候，咁其實我都希望街坊可以俾一個機會新人。一個咁嘅年輕人係應該可以入到制度裡面，做一個為人發聲的一個角色。我不知道有誰會支持我，甚或者我根本沒有這個本錢去做，但是最重要的就是告訴人聽，我們是不怕輸的。其實都幾匆忙㗎，因為收工就要即刻趕翻嚟啦，頻頻破破搞掂曬啲嘢之後派街站啦。最近兩個幾月以嚟，仇許欣一放工就會趕翻去炮台山同埋北角一帶擺街站做社區工作。可以留意一下 Facebook 有其他嘢會。呢日係中秋前夕，都唔例外。Hello， 中秋節快樂！哎，你唔要粉紅色啊？哦，好啊。係啊，呢個粉紅色拉開會靚啲。係啊。臨近就中秋啦，咁我哋就搞咗個派燈籠嘅活動啦，藉住呢個機會可以同大家街坊啊再拉近一個距離。我都寫咗個其實願人越團圓啦，香港人加油，希望大家一齊共渡難關。區議會選舉將會喺11月底舉行，阿欣就喺7月中先至起步做社區工作，只有4個月去接觸市民。他說要爭取時間，盡量每日都會落區。後面會有我 Facebook 在這裡 search 翻。好，拜拜。尤其收了工，你還要企，你還要派，還要笑。因為我自己份人其實比較慢熱少少嘅，即係對住陌生人的時候會有啲尷尬的 feel 嘅。但係耐唔耐冇辦法，呢啲係真係要厚面皮啲。咁希望都用我，譬如日日去俾佢哋見到我的存在。其實可以更加容易打破我哋之間嗰個隔膜。其實早喺2014年佔領行動之後，阿欣已經諗過要做社區工作。當時佢只係啱啱中學畢業。2014年打後咧，其實佢都普遍係會平靜咗少少嘅，大家又當冇事發生咁。咁但係其實我哋自己都係呃緊自己。咁正正去到後尾呢個條例啊，呢個風波出現咗，其實好多網民都要呼籲話，不如去咁多區一起打白區反自動當選，唔好俾佢哋做咗咁多年嘅繼續喺度冇即係冇實際嘅貢獻。阿欣依家積極考慮緊參選區議會，希望有多一把民主派聲音俾居民揀。一直喺香港大啦，亦都香港係我哋嘅家，我哋嘅根。另外就是你看到社會上不公義的事情，其實我希望是將它打破。之前的雨傘革命一樣，這個是一個香港的第二次機會去作出改變，香港人可以有選擇的一個權。在反修例風波期間，坊間出現號召打白區的呼聲。白區是指很可能只有一個候選人自動當選的選區，好似仇許欣有意挑戰的東區城市花園選區，現任區議員許清安都是在沒有對手情況之下自動當選的。而城市花園所屬的東區區議會，現屆35個區議員有10個是自動當選，全部是來自建制派或者是報稱獨立。今天下來帶埋隻狗狗一起拍下啲宣傳相咁樣咯。攝影師是我 IG 上面的一個 fan 啦，經費有限啦，其實盡可能就會睇下慳得就慳。阿欣本身不是住在港島，
直到大学毕业之后，第一份工是在城市花园附近一间银行做客户主任，才认识到这个区。我自己本身接触的客户，其实很多时候都是住在这区比较多的。我和他们都会谈很多关于区内发生的事，或者他们最近有什么对于区内的事有些不满。一个中产地方啦，即系十年、二十年都仲系维持呢个模样嘅。你话会唔会变得更加好？其实就未见到一个契机佢哋出现咯。呢一个地方系一个好大嘅福建嘅票仓啦，佢哋自己有好多同乡会喺度啦，系难嘅。但系我相信多一个选择嘅时候，佢哋系会真系会睇下究竟边一个区员系真系帮到佢啊。自从公开表示有意参选之后，阿欣收到一啲恐吓留言，我就叫你一定发过嚟啊！你小心啊，豆小姐。我哋唔会俾你出入香港境嘅，豆，你死硬噶啦！佢嘅尝试系想我唔再出声，或者系想我暂停我而家做紧嘅嘢。佢想散播一种白色恐怖，我唔会俾你得逞咯。很多街坊都是會守望相助，會在群組問我、哎、你今天在哪裡擺街站、啊、我美其名就來聊天，其實都是擔心一個女仔的安全、啊、男演員你坐下吧。本身我是做一個廣告的攝影師和燈光師的，咁因為適逢我要拍一啲關於宣傳片嘅嘢，就揾翻一啲我本身嘅朋友同埋一啲好好嘅手足過嚟幫我手。咁今次條宣傳片咧，主要係介紹我本人啦，因為未來我要接觸好多我啱啱識嘅人啦，或者呢度嘅街坊，咁有一條片俾佢哋直接去認識我本人咧，會一個最快捷同埋我覺得最新嘅方式。係啦，準備，歡迎，3、2、1 ，Action！九十后的李俊威，五年前同屋企人由港岛搬嚟元朗十八乡，佢正积极考虑喺屋企隔篱嘅十八乡东选区参选。好 ，cut 呢个好喎、啊。对我嚟讲，呢一度系我比较熟悉嘅区选范围嚟嘅，因为我本身住村啦，对一啲关于水渠啊、垃圾桶啊、一啲交通嘅问题咧，系比较敏感啲嘅。咁其實咧，我住咗咁耐之後咧，發現呢度嘅問題咧，主要係源於我哋呢一度冇去好好咁審視咁多年我哋民身上嘅一啲反應。例如點啊？喺六月反修例抗爭運動開始之後冇幾耐，阿威就萌生要服務社區嘅諗法。喺 Top Shop 同埋呢個之間會攝一個。我反思翻自己，就係我今次唔行出嚟，我都可以用一啲比較地區形式嘅方法去做，可能聯署簽名啊。或者是一些集會的靜坐、啊、但是重點的就是根本接信那個或者真的負責掌權那個不會去聽我們的要求。元朗西鐵站隔離的大型商場這晚聚集了幾百人，自九月初，呢首网民创作嘅歌曲响遍全港各处，成为反修例运动嘅标志。我谂喺商场里面搞一个唱歌活动，以往应该冇乜点出现过嘅。佢哋都系嚟为咗唱一首大家都识嘅歌，咁样呢一个就系好鼓舞、好凝聚民心。过去三个几月，阿威一直都紧贴反修例运动嘅发展。经过呢个动荡嘅夏天，令他反思自己有什么可以帮到香港。反修例运动它除了在一些街头运动或者在一些示威集会之外，其实它是正正地揭发了我们香港很多体制上的不公。而在六月之后，我见到的就是有很多香港人真的去关心我们的政治，关心我们的下一代，带动到大家再反思到底有些什么东西真的可以为我们未来着想。而正正我觉得参与今次那个区议会选举就是其中一個我相信可以幫到香港的方法之一。七二一元朗西鐵站恐襲事件的質詢，跟住落嚟就兩項動議啊。呢日，阿威同埋幾個有意喺元朗出選嘅數人嚟到旁聽元朗區議會大會。今日嘅議程包括討論七二一元朗西鐵站襲擊事件。那裡超過100個白衣人攞住啲棍喺度，竟然間警察見到係視若無睹嘅。
點解係咁樣咧？呢個係事實嚟嘅喎。而家坐喺度咧，全部對面咧，全部都黑衣人啦。嗱，唔通我驚黑衣人啊？唔係噶嘛。咁啊，著衫係有個人嘅喜好噶嘛。就七二一事件，民主派議員提出多項動議，包括在區議會成立工作小組跟進，以及要求政府成立獨立調查委員會。不過，元朗區議會41個議席中，民主派只係佔5席，呢啲動議最終被大比數否決。我所以宣布咧，呢個動議咧就不獲通過。在元朗區來說，我們的泛民勢力甚或者建制以外的勢力都是幾乎無，是一個很不平等的這樣的現象來的，一直都是被最大的勢力壟斷了。當你的聲音是被一面去壓制的時候，這個聲音甚或者這個社區的聲音就不會夠全面，即是我們可以做到的事就是令到建制派不要自動當選。所以我們反白區第一帶來競爭，帶來進步；二就是令到大家有得揀自己喜歡的。係啦，咁依家咧就喺炮台山一帶啦，跟住咧前邊亦都有一個垃圾桶同埋一個梳化係俾人搬咗出路中心嘅。考慮緊喺炮台山城市花園參選區議會嘅仇許恩，呢晚嚟到選區一帶做網上直播。對面咧，亦都有一班嘅黑衫人士經過啦。呢日民陣原本發起反濫暴遊行，遭到警方反對，不過示威者依然上街。到夜晚，部分示威者去到炮台山一带。嚟紧啦，警察都嚟紧啦，走啦喂！咁咧，已经见到咧，警察个防线咧已经去到咧，差不多接近国都方面噶啦。过去个几月，每当示威者踏足炮台山，阿欣都会落区做直播。咁现时咧，呢一度就示威者嘅地方啦。其實是為了給到現在炮台山街坊見到最 現時的情況，當時那一刻這一刻發生什麼事，條街安不安全。每一次做直播呢，其實都是有一定程度的危險的，加上之前被濫暴的經歷呢，其實對於做這些類型直播或者見到警察，其實都會某程度上有一定的恐懼的。剛才有一班的防暴警察呢都已經帶住啲盾牌去咗港村嗰方向。8月11日夜晚，警方喺炮台山布防堵截示威者，阿欣都有直播現場情況。佢嘅直播拍低咗呢一幕。有個偷影我哋，你叫咩啊？唔可以影嘅咩？喂喂，你唔好掂啊嗱！冇，點解唔可以影啫？喂，你點解唔可以影啊？阿欣隨即被警員制服喺地下。警方指他涉嫌襲警，拘捕他。是一個茫茫之災，其實是影街的情況，即是剛好你是入了鏡都不可以。何時開始香港我們連做即是拍下片、影下相的時候，這些權利都被人剝削了。阿欣被捕後隨即要求到醫院驗傷，兩日後獲無條件釋放。其實某程度上都是因禍得福的，因為今次無辜被捕的時候，其實就多了很多街坊是認識到我啦，知道我在做社區工作啦。這些石屎經常這樣剝落。在城市花園這區知名度高了，也都多了街坊接觸阿欣，向他反映地區問題。跟住他上次就是 OK， 你見到我石屎剝落。其實個問題都嚴重的，街坊佢哋都會擔心嘅，就係如果啲石屎再摸落嚟嘅話咧，真係如果突出突到人嘅話，係需要咁多位業主去夾錢賠償。23歲嘅阿欣承認自己冇地區工作經驗，好多時都要摸住石頭過河。咁多年呢啲問題其實都唔係一朝一夕嘅事嚟嘅，既然係咁嘅話，我哋已經經歷咗20年不變啦，係咪仲要繼續停滯不前？依家有呢個機會係可以作出改變嘅時候，咁其實我都希望街坊可以俾一個機會新人。
你好，多謝啊，多謝曬，謝啦，你好。城市花園的現任區議員許清安報稱獨立，同時身兼福建社團聯會常務會董。四年前自動當選的他，將會尋求第五度連任。政治氣氛對我是否有影響呢？我自己就看不到話真係好大影響，因為本身呢個區咧係一個舊區嚟嘅，啲市民咧好多都很成熟。咁而我哋作為一個獨立議員咧，咁多年來都是幫街坊做嘢咧，就係一票一票咁攞翻嚟嘅。呢二十年裏邊咧，就冇一年係鬆懈過嘅。若果係你做唔到嘢嘅話，你是後生又好，年紀大都好，根本啲選民啊唔會選擇你嘅。佢喺城市花園做區議員就快二十年，試過有民主派挑戰佢，但係唔成功。最難忘嘅時候咧，我都諗起應該係沙士嗰段時間啦。咁我哋就發動咗區裏邊嗰啲大廈咧，就做一個比較全面啲嘅清潔活動嘅。我自己啊同佢哋一齊咧，就喺大廈裏邊最高層一路清潔到去地下。幫自己又幫大廈，幫到其他人，有一個互助精神。翻查記錄，許清安在過去四年19次區議會大會上發言時間加埋只係得82秒。有一啲議題根本係好明顯、好簡單嘅嘢話咧，我自己覺得根本其他同事根本已經發表咗同一個意見咯，我都唔需要每一個人去重複同一樣嘢咯。同埋有好多地區議題咧，就我都唔會話擺去區議會去講嘅。因為咧，我發覺最直接嘅方法咧，就係要直接揾政府，直接約官員落區外邊。有意喺北角同埋炮台山投身地區工作嘅素人，唔知阿欣一個。手真係要自然啲啊！呢日佢哋就約埋一齊影宣傳相，一齊影相嘅仲有現任東區區議員、公民黨嘅鄭達雄。佢可以話係呢班素人嘅大師兄。我準備一、二、三。好多時係因為我哋自己素人本身經驗不足啦嘅問題，因為大家都係第一次落區做呢樣嘢啦。咁可能同於街坊或者處理啲 case 嘅問題上面知識係唔夠嘅，好多時候我哋都會問佢。我隔離九個選區都是自動當選的，咁你即係可以明白我孤軍作戰的情況。咁而我真的很期待下一屆嘅區議會有啲改變嘅，因為有時我哋想去講一啲議題的時候咧，即係建制派去作為大多數咧，係甚至 ban 咗我哋。721令到我哋再去驚醒一樣嘢，就是我哋嘅社會一直都有咁大嘅舊病喺度。721元朗白衣人無差別打人事件已經是兩個幾月前的事，但是對很多元朗居民來說，這個傷口還未愈合。有意在十八鄉東參選的李俊威覺得721事件令到連政治立場較保守的傳統新界人都開始動搖。我會跟街坊有一個最大的話題，就是其實你怕不怕721再發生的。其實無論哪個年紀都好，被人打絕對不是一件希望見到的事嘅。而家我哋成個社會是崩壞的，是走一個很大的滑斜坡。以選情嚟講，我覺得至少個投票率應該會史無前例咁高。而作為我哋民主派，只要投票率高，我哋就會覺得我哋嘅勝算就會高。喺新界原居民村落。以往極少見到民主派的人參選，阿偉覺得今次可以放膽一試，是因為前年入伙的朗善村為這個選區帶來1000張新選票。我真的看看，還有一張8次問題做為社區的事，有什麼事告訴我。十八鄉東今年的總選民是5600票，這裡的新增選民是1000多票。這裡的居民普遍都是以生活為主，民生為主，因為朗善村本身佢喺明文規定上寫咗有好多嘅基建或者建設，而我哋而家眼見2019年都係未有嘅。咁呢一個就係我好針對性去爭取嘅地方。新屋村都係兵家必爭之地。中秋前夕，當阿威喺度派緊傳單嘅同時，鄉事派就喺村內派福袋，即場登記身份證就可以拎。多謝議員啦。在我小朋友的時候，我都以為區議員本身的職能就是派福利、派食物、
其實很多時候我們都忽略了區議會本身的議事能力是相對更加重要的，因為蛇仔餅種當然就是一個眼前福利，立刻派給他們，但是是否代表他們可以完全地忽視我們基建呢？十八鄉東現任區議員是自動當選的鄉事派沈豪傑，來屆他計劃轉戰十八鄉北。十八鄉東有機會由另一位鄉事派元老林天福出選，我們聯絡他，他說未確定會不會參選。同時經民聯都有意派女將郭靜賢角逐這一區，他就說不方便接受訪問。今天主要就是審視一下十八鄉東區裡面村裡面的一些衛生情況、水渠淤塞和水浸的問題。松山新算是各處鄉村各處例，雖然阿威搬入十八鄉住了五年，但是巡村都要請教熟悉新界背景的朋友。所以我在想會不會在這些垃圾站加個星樣的上蓋。十八鄉東選區有至少17條鄉村，阿威承認莫講話要爭取村民支持，有時連溝通都不是那麼容易。他們會比較偏向安於現狀，不要搞那麼多事，我覺得這個是我面對最大的問題之一。不臭的，假設為例，每一個雨季就是會有一些這樣的水渠淤塞的情況出現，在基本上他已經習慣了，但是告訴你其實是不應該習慣的。我們一個外來人要挑戰地膽，阿威說起初信心不大，但是當見到全港十八區都有數人自發打白區，他覺得這場逆境波值得打。反送中那個運動啦，其實是對我來說是最大的元素，是令我知道我們不是孤獨的，村裡面的選民並不是全部都是鐵票來的，而他們有大部分的票是源於他們覺得他們議員為他做了一些事。最大的問題是他們都沒有選擇，只要真的為他們著想，為他們出發，我覺得他自自然會懂得選擇。Thank you.